재개발 중인 동네에 새로 생긴 곳이었습니다. 첫날, 밤 10시쯤 스터디 카페에 도착했어요. 전 집중하기 좋은 1인석에 자리를 잡았습니다. 책상 하나 들어가는 작은 방에 문 대신 커튼을 쳐둔 공간이었죠. 오늘 공부가 아주 잘 될 것 같은데. 마음에 드는 자리에 앉으니 절로 공부가 되더라고요. 그런데 얼마 지나지 않아. 이게 무슨 냄새야? 무슨 냄새야 이거? 갑자기 화장실 냄새 같은 불쾌한 냄새가 나기 시작했어요. 청소를 안 한 거야? 악취에 짜증이 한껏 몰려오던 그때 붙었다 떨어지는 발자국 소리. 멀리서 발소리가 들리는 겁니다. 땀에 흠뻑 젖은 맨발 소리였어요. 누가 맨발로 다니나? 의아해하는 사이 웬 여자가 커튼에 바짝 붙어 서 있는 거예요. 공부가 잘 안 됐나? 자리 싸움에 치열해. 뭐예요? 내 자리인데. 에? 아, 저 여기 비어 있어서 앉은 건데. 내 자리라니까? 죄송해요. 저 비어 있는 줄 알았어요. 저렇게 우기니 뭐 비켜주자 싶더라고요. 그때 저도 모르게 구역질이 났습니다. 여자에게선 정말 끔찍한 악취가 풍겼거든요. 정말 안 씻은 것 같은 냄새였고요. 오래 청소 안 한 화장실에서 나는 것 같은 지린냄새라고 하죠. 그런 지린내 같은 냄새였어요. 노숙인이구나 라는 생각이었어요. 왜냐하면 그 동네에 노숙인이 많았고 제가 항상 보는 그 노숙인들이랑 너무 비슷한 행색이었기 때문에 그럴 수 있죠. 그럴 수도 있겠다. 그러니까. 또 재개발주이려 하니까. 하지만 제 예상은 틀렸습니다. 여자는 24시간 스터디 카페에 상주하는 장수생 같았어요. 옛날 생각하면 고시촌 같은데. 네. 1인석 구석 자리엔 늘 여자의 맨발이 보였습니다. 왜 맨발로 오지? 여자가 매일 같은 자리에 앉는 건 아무 문제가 없지만요. 여자가 풍기는 냄새는 정말 골치 아팠습니다. 아무리 멀리 떨어져 있어도 악취는 멀어지지 않았거든요. 다른 손님들은 괜찮나? 눈치를 살펴봤는데 다들 아무렇지도 않은지 자기 공무에 집중하고 있었습니다. 내가 예민한 건가? 처음에는 예민한 제 탓이라 생각하며 어떻게든 참아보려고 했는데요. 사흘, 나흘 자꾸 악취를 맡다 보니 머리 아파. 도저히 참을 수가 집중이 안 없더라고요. 되지. 한마디 하긴 해야겠는데 냄새라는 게 참 본인에게 직접 말하기는 그렇죠. 참 예민하죠. 민감한 예. 얘기잖아요. 고민 끝에 메모를 썼습니다. 냄새가 심해서 혹시 양말이라도 신어주시면 안 될까요? 그리고 여자가 자리를 비우면 몰래 메모를 두기로 했어요. 여기 보니까 싸움 날 수도 있는데. 그때부터 틈만 나면 여자가 있나 없나 커튼 밑을 살펴봤어요. 그런데 자꾸 보다 보니 좀 희한한 거예요. 여자는 키가 작은지 두 발이 늘 공중에 살짝 떠 있었는데요. 볼 때마다 발 방향이 바뀌는 겁니다.
오, 소름 끼쳐. 무서워. 발이 빙빙 도는 걸 보며 참 이상하다고 생각했어요. 그렇게 여자의 발을 지켜본 지 며칠째 드디어 커튼 밑으로 여자의 발이 보이지 않는 거예요. 메모를 챙겨 여자의 자리로 갔습니다. 곧장 닫힌 커튼을 향해 손을 뻗는데 내 자리라니까? 소리를 따라 고개를 들어봤더니 커튼 위로 여자의 두 눈이 보이는 거예요. 아, 죄송해요. 저 아무도 없는 줄 알았어요. 순간 당황해 아무 말도 못한 채 돌아섰죠. 그런데 생각할수록 좀 이상한 겁니다. 아니 커튼이 저렇게 높이 달려있는데 어떻게 내려다 본 거지? 뭔가 오싹하고 찝찝하더라고요. 와 진짜 이상하다. 남은 이용권만 다 쓰면 이 카페엔 다신 오진 말아야겠다고 다짐했어요. 그러나 며칠 후 참을 수 없는 일이 일어났습니다. 카페에 들어서는데 새까만 바퀴벌레가 제 앞을 지나가는 거예요. 벌레까지 꼬이는 걸 보니 더는 두고 볼 수가 없었어요. 저기요, 같이 쓰는 공간인데. 저는 그대로 얼어붙었습니다. 여자가 밧줄에 목을 맨 채 매달려 있는 거예요. 그리고 여자의 얼굴엔 새까만 파리떼가 잔뜩 앉아 있었어요. 오싹한 광경에 저도 모르게 신음이 터져 나왔죠. 그 순간 여자가 눈을 번쩍 뜨더니 절 빤히 보는 거예요. 깜짝 놀라 뒤로 물러서는데 다른 손님의 기척이 들렸습니다. 저 자리에는 왜 저렇게 벌레가 꼬이냐? 너 몰랐어? 저 자리만 가면 찌린내 나잖아. 여자는 제 눈에만 보이는지 다른 사람들은 그냥 쓱 지나가더라고요. 그러니까 지금까지 전 귀신을 보고 있었던 거죠. 제가 매일 커튼 밑으로 지켜보던 발은 사실 목을 맨 채 돌고 있던 귀신의 발이었던 겁니다. 어머. 야야야. 저는 떨리는 손으로 겨우 무인 데스크에 적힌 번호로 전화를 걸었어요. 사장님께 그동안의 일을 말씀드렸습니다. 그런데 사장님은 더 이상 아무것도 묻지 않고 오히려 제가 사용한 시간까지 모조리 환불을 해주셨어요. 뭐가 있었네. 알고 있네, 알고 있네. 저는 이날 이후 카페 근처엔 얼씬도 하지 않았습니다. 얼마 뒤 어느 주말이었습니다. 동생과 집에 있는데 아이씨, 파리가 어디서 이렇게 오는 거야? 안 돼. 눈앞에 파리를 쭉 치다 손사리를 치다 그대로 얼어붙었습니다. 여자에게서 나던 악취가 나기 시작했거든요. 우와 대박. 우와 누나 진짜 찌릉내 난다. 좀 씻어라. 와. 아 이게 뭐야? 붙어있나고. 귀신에게서 나던 역한 악취가 저한테서 나고 있었어요. 너무 끔찍하고 소름 끼쳤죠. 그 길로 당장 욕실로 뛰어갔습니다. 아니야. 나한테 냄새가 날 리가 없어. 그때부터 두피가 벗겨지도록 머리를 감기 시작했어요. 아, 왜 안 사라지는 거야, 진짜. 그때 익숙한 발소리가 나는 거예요. 오, 야, 어머, 아까 그 소리잖아. 발자국 소리. 긴장한 채 돌아봤더니
욕실은 텅 비어있고 발소리도 들리지 않았어요. 환청인가? 얼른 다시 머리를 감으려 고개를 숙이는데 새까맣게 썩어 문드러진 두 발이 보이는 거예요. 그리고 머리카락 사이로 쓱 손가락이 들어오더니 확 제 머리채를 잡아 올렸어요. 스터디 카페에 목을 메고 있던 그 여자가 있었습니다. 절 빤히 보며 제가 했던 말을 계속 반복하는 거예요. 이제 여자의 두 손은 제 목을 감싸쥐었고 마치 숨통을 끊어놓으려는 것처럼 제 목을 조르기 시작했어요. 이제 정말 이대로 죽겠구나 싶던 그때 누나, 근데 뭐 하는 거야? 그만해! 동생이 절 부르고 있었고 눈앞의 여자는 사라지고 없었습니다. 그런데 동생이 사색이 되어선 제 목을 가리키더라고요. 이게 뭐야? 목에 새빨간 손자국이 남아있는 겁니다. 손자국은 딱 제 손 크기. 방금까지 제가 제 목을 스스로 조르고 있었던 거죠. 홀려서 그런 거야. 홀려서. 제가 이상한 게 아니라 뭔가 다른 이유가 있다는 걸 확인하고 싶어서 갔었어요. 그 곳을 다시 갔을 때는 스터디 카페가 아니라 이제 다른 업장에 이제 들어와 있었어요. 울먹거리면서 말씀을 드렸거든요. 이상한 일을 겪었는데 라고 말씀을 드리니까 그 새로운 업장의 사장님께서 운영을 하다 보니까 이상한 일들이 너무 많이 일어났었다. 그날 구술을 하셨다고. 하필 구슬한 날이 이제 다시 돈 맞아요. 아, 걸로 간 거야, 그러면? 제게 여자의 냄새가 나기 시작한 바로 그날 스터디 카페가 있던 자리에선 귀신 쫓는 굿을 했던 겁니다. 귀신이 쫓겨나서 날 찾아온 건가? 끔찍한 생각이 머릿속을 떠나지 않았습니다. 결국 저도 무당을 찾아갈 수밖에 없었어요. 너한테 나는 지린내는 교사. 목매 죽은 귀신 냄새야. 무당은 제게 귀신의 냄새 귀치가 난다고 했는데요. 지구나. 무당 말로는요, 귀신은 죽은 이유에 따라서 다른 냄새가 난다는데요. 여자에게서 났던 지린내, 지금 제게 옮겨붙은 이 악취는 목을 매 죽은 귀신에게서 나는 귀치라고 했습니다. 살아있는 사람에게서 죽은 사람 냄새가 나는 이유는 딱 하나. 붙었어. 귀신에 빙의 된 경우라 했습니다. 그러니까 지금 제가 스터디 카페 귀신에게 빙의 됐다는 거죠. 결국 굿까지 하고 나서야 제게 붙은 여자도 악취도 모두 사라졌습니다. 와, 다행이다, 그래도. 그렇게 고통스러운 시간이 끝나고 저는 다시 제 소중한 일상을 되찾았어요. 한 달쯤 지난 어느 밤이었습니다. 횡단보도에서 신호가 바뀌길 기다리고 있는데 갑자기 온몸에 소름이 돋았어요. 목매 죽은 귀신의 귀치가 나기 시작했거든요. 이 끔찍한 악몽이 다시 시작되는 걸까요? 저는 귀치의 늪에서 빠져나올 수 있을까요? 다양한 부류의 사람들이 존재한다고 하는데요. 숨소리 좀 작게 내주세요. 예민한 사람도 있어. 저기요, 하품할 때 입 좀 작게 벌려주세요. 자기 공부에 방해가 된다면서 맞아. 정말 말도 안 되는 이상한 요구사항을 써서 붙여놓는 예민 보스형. 뭐한 소리가 났다 하면
미어캣처럼 목을 쭉 빼고 눈치 주는 독서실 미어캣형. 가뜩이나 환기가 안 되는 독서실에서 냄새 폴폴 나는 10첩 도시락을 몰래 까먹는 후각 민폐형까지 정말 다양한 진상들이 있다고 합니다. 사연을 보내주신 지선 씨는 7년 전 여름에 광주광역시에 있는 독서실에서 총무로 아르바이트를 하고 있었는데요. 그 당시 진상 중에 진상으로 불리는 회원이 한 명이 있었다고 합니다. 안녕하세요. 자리 등록 도와드릴까요? 안쪽이요. 안쪽. 네? 안쪽으로 달라고요. 아, 제가 좀 예민한 성격이어가지고요. 그 에어컨 소리 들리고 사람들 지나다니는 소리 들리는 거 저는 너무 싫어요. 그러니까 무조건 소리 안 들리게 안쪽으로 주세요. 무조건. 지선 씨는 무슨 안쪽 자리 맡겨놓은 것도 아니고 왜 저래? 싶었지만 마침 안쪽에 딱 한 자리 이 열람실에 있는 30번 자리가 남아있길래 거기를 내줬습니다. 그런데 들어간 지 1시간이나 됐을까요? 그 남자가 도로 나오는 거예요. 저기요. 에어컨 너무 세게 튼 거 아니에요? 그냥 추운데. 네, 올려드릴게요. 그래서 지선 씨가 에어컨 리모컨을 들고 이 열람실로 들어갔는데 현재 온도가 27도인 거예요. 더운데? 더운 거 아니에요? 추위를 많이 타나? 안개가 온도 있나? 더 올리면 다른 사람들이 덥다고 할 것 같은데. 알바한 지 얼마 안 된 지선 씨는 사장님한테 전화를 해서 담요가 있는지 물었죠. 그런데 그 자리 원래 추워서 비워놓는 건데 왜 줘? 저 빨리 자리 옮겨줘. 그래서 지선 씨가 30번 자리로 갔는데 벌써 한쪽엔 사탕, 초콜릿부터 양치 도구, 기마개까지 각 잡혀서 딱딱 세팅이 되어 있고요. 온갖 노트가 줄 맞춰서 착착착 아주 제대로 판을 벌려놨던 거예요. 저기요. 네. 아까 추우시다고 하셨잖아요. 네. 사장님께서 더 좋은 자리로 옮겨드린다고 하시는데. 자리 옮기면은 부정태요. 절대 안 돼요. 네. 다른 좋은 자리로 옮겨준다고 했는데도 굳이 거기에 앉겠다는 30번 회원님의 고집에 결국 사장님은 창고에 있는 담요를 갖다 주라고 했고요. 그렇게 독서실이 좀 조용해지나 싶었는데 저기요. 제 옆 사람 볼펜 딸깍거리는 소리 너무 거슬리는데 조용히 좀 시켜주세요. 네, 알겠습니다. 네. 이것저것 트집을 잡는 30번 회원의 태도에 지선 씨는 슬슬 피곤해지기 시작했지만 그래도 일단은 컴플레인이 들어온 거니까 저기요. 죄송한데 옆에서 항의가 들어와서 볼펜 소리 조금만 부탁 좀 드릴게요. 다행히 29번 회원은 앞으로 주의하겠다고 사과를 했고요. 볼펜 사건은 일단락 되는 듯 했죠. 일반적이죠, 이런 거. 그런데 다음 날 지선 씨가 출근을 했더니 이 열람실 쪽이 엄청 소란스러운 거예요. 뭐지? 무슨 일인가 싶어서 가봤더니 30번 회원과 29번 회원이 실랑이를 벌이고 있는 거예요. 이것도 저기요. 아니 여기 그쪽만 있는 거 아니잖아요. 그 볼펜 딸깍 소리 좀 그만 내라고 내가 얘기했죠. 참. 저 아니거든요. 그쪽이 하도 시끄럽대서 수성펜만 썼다고요. 야, 네가 내는 소리인 거 내가 모를 줄 알아? 나 지금 시험 3일 남아서 엄청 예민하고 그러니까 좋은 말 할 때 그만해라. 아니 지금 당신만 예민해? 당신만 시험 보고. 아니 사람이 보자 하니까. 잠깐만. 당신만 시험 봐? 더럽게 땡땡거리네 진짜.
저기요, 저 지금 당장 자리 바꿔줘요. 예? 나 저 인간 때문에 노이로제 걸릴 것 같으니까 지금 당장 바꿔달라고요. 죄송합니다. 결국 지선 씨는 분란을 없애기 위해서 29번 회원 자리를 아예 다른 열람실로 옮겨줬습니다. 그런데 이 문제는 끝나지 않았습니다. 저기요. 제 옆이랑 앞에는 사람 없던데 28번엔 사람 있는 거 맞죠? 있긴 한데 왜 그러세요? 나 진짜 짜증나가지고 29번이 아니라 그 자식이었나 보네. 저기 그 볼펜 소리 좀 작작 좀 내라고 대신 좀 전해주세요. 예? 30번 회원은 하루에도 몇 번씩 지선 씨한테 볼펜 소리가 난다고 항의를 해댔습니다. 그런데 여기서 참 이상한 게요. 다른 회원들한테는 아무리 물어봐도 볼펜 소리를 들은 사람이 아무도 없다는 겁니다. 시작되는구나. 저기요. 이거 볼펜이죠? 급기야 30번 회원은 열람실을 돌아다니면서 죄송한데 너무 시끄럽거든요. 다른 회원들의 볼펜을 검사하는 건 물론 하루는 웬 쪽지가 열람실 문에 화다다다 이렇게 붙어 있는 걸 떼서 봤더니 아니 계속 이러고 있다니까요. 예? 아니 미친놈이에요. 이거 좀 어떻게 좀. 오전 11시 30분부터 11시 34분까지 볼펜 소리 164번. 오후 3시 15분부터 3시 19분까지 볼펜 소리 187번. 뭐 이런 내용이 가득 쓰여 있는 거예요. 어머. 강박증인가 봐. 결국 이 열람실 회원들은 하나둘 다른 열람실로 자리를 옮겨달라고 요청을 했고요. 이 열람실은 30번 자리 빼곤 텅텅 비게 됐습니다. 이제 못하는 소리 안 하게. 덕분에 30번 회원은 등록한 지 한 달도 채 안 돼서 독서실 유명 인사로 등극을 했죠. 야야야, 쟤네 볼펜. 제가 걔는? 회원들은 독서실을 어지럽히는 30번 회원을 볼펜이라고 부르면서 치를 떨었습니다. 그러던 어느 날, 그날은 자격증 시험 다음 날이라 그런지 회원들이 아무도 없었어요. 딱 한 명, 30번 회원만 빼고 말이죠. 그 큰 독서실에 30번 회원과 단 둘이라니. 솔직히 좀 그렇잖아요. 불편하죠. 뭐 좀 또 이상한 찝찝했던 지선 씨가 열람실의 그 CCTV 화면으로 30번 회원을 지켜보고 있었어요. 어? 30번 회원의 행동이 좀 이상한 거예요. 우리를 책상에 쾅쾅 박으면서 난리를 치더니 뭐야? 모든 자리를 돌아다니면서 커튼을 하나씩 다 열어보는 거예요. 뭐야 무서워. 뭐야? 쟤 왜 저래? 이해할 수 없는 행동에 CCTV 화면을 바라보고 있는데 30번 회원이 이번엔 열람실 한가운데 한참을 가만히 서 있더니 천천히 자기 자리로 걸어가는 거예요. 그러고는 커튼을 살짝 걷어보는 순간 저기 괜찮은데? 30번 회원이 독서실 밖으로 사라지는 겁니다. 뭘 봤나 봐. 이해가 안 되는 상황에 지선 씨는 좀 당황스러웠어요. 다음 날도 그 다음 날도 30번 회원은 독서실에 나타나지 않았습니다. 결국 사장님의 지시하에 지선 씨는 30번 자리를 치우기로 했죠. 이제 진상 회원도 없겠다. 지선 씨가 홀가분하게
30번 자리로 들어가는 순간 온몸에 소름이 돋는 게 정말 춥긴 춥더라고요. 낯선 소리가 선명하게 울려 퍼졌어요. 아무도 없는데. 그 볼펜 딸깍거리는 소리 너무 거슬리는데 그 볼펜 소리 좀 작작 좀 내라고 대신 좀 전해주세요. 예? 30번 회원이 매일같이 얘기하던 바로 그 볼펜 소리였죠. 뭐야? 이 방엔 나 말고 아무도 없는데? 그런데 자세히 들어보니까 그 소리가 책상 아래쪽에서 나는 것 같아요. 아유 말도 안 돼. 그런데 이게 참 말도 안 되지만 지선 씨는 그 책상 밑이 너무 신경이 쓰이는 거예요. 제발. 자꾸만 와서 보면 되잖아. 저 아래를 확인하지 않으면 안 될 것 같다는 느낌이 강하게 드는 거예요. 그동안 30번 회원은 저 귀신이 내는 볼펜 소리에 시달리고 있었던 거죠. 지선 씨는 그 뒤로 밤마다 환청에 시달리게 됩니다. 그럴 수 있지. 한동안은. 사방이 고요한 밤중에 울리는 그 볼펜 소리에 그날 책상 아래에서 눈을 마주치고 씩 웃던 창백한 여자의 얼굴이 떠올라서 미칠 것만 결국 알바를 그만두기로 한 지선 씨는 카운터에 있는 짐을 빼기 위해서 독서실을 다시 방문했습니다. 그런데 카운터에 못 보던 여자가 앉아 있는 거예요. 뭐지? 저 여기 총무했던 사람인데요. 네, 안녕하세요. 안녕하세요. 알고 보니 지선 씨 전에 총무로 알바했던 사람인데 다시 일을 하러 온 거예요. 말씀을 스쳤구나 사장이. 그런데 짐을 다 챙긴 지선 씨가 이 열람실 쪽을 힐끔 쳐다보는데 이런 말을 하는 겁니다. 혹시 봤어요? 뭘 봐요? 원래 저기 이 열람실 30번 자리에 한 7년 전인가 8년인가 고시 준비하던 여자분이 있었거든요. 근데 계속 시험에 떨어지기만 하다가 결국 집에서 약 먹고 그렇게 됐대요. 그 뒤로 저 자리에서 계속 볼펜 소리가 나는 것 같다고 해서 비워뒀었는데 혹시 뭘 본 건 아니죠? 오직 30번 자리에서만 들리는 의문의 볼펜 소리. 그건 자리의 오랜 주인이 세상에 남기고 간 마지막 흔적이었을까요?